분당 정자동에 위치한 마린보이 코다리 1번가라는 곳에 왔습니다. 동태 해물찜, 코다리 조림 등등 전문으로 하는 곳이고요. 가자. 들어가. 어떤 거? 그래서 엄청 맛있대. 처음 먹어보게 됐어. 생생정보통도 나온 곳이고요. 메뉴. 네. 메뉴 고르고 말씀드릴게요. 사장님, 저 아구해물 갑오징어찜은 코다리가 안 들어가는 건가요? 코다리 조림 시래기 추가해가지고 2인이랑요 아구찜 중으로 주세요. 아구 해물로 주세요. 코다리 조림 시래기 추가 2인 26,000원. 아구 해물찜, 아구, 새우, 홍합, 고니, 꽃게, 미더덕, 낙지 중짜리 57,000원. 맵기는 1단계가 제일 나은데. 맵기 1단계요. 좀 쌀걸? 반값? 어? 반값 쌀 거야. 아 그래? 형 좀 알아가지고 나 이거 좀 몰라가지고. 엄청 많네. 이거 뭐지? 미역줄기인가? 미역줄기 샐러드, 깍두기, 동치미 맞지? 동치미. 아닌가? 물김치. 물김치 이렇게 기본적으로 반찬이 나옵니다. 아 네. 감사합니다. 이거는 아까 아구찜 시키면 나오는 거죠? 솥밥 2인분. 아니요, 코다리. 아, 코다리. 아, 지금 3시 전이라서 정식으로 찍어드렸거든요. 아, 예. 알겠습니다. 이걸 하면은 슈퍼의 포함이 아니라서 네. 이거로 찍어드릴게요. 네네. 모자르시면 말씀하세요. 아 네. 감사합니다. 일단 해? 해. 감사합니다. 이게 아구찜이죠? 아, 아구해물찜. 네. 아구해물찜 중짜죠? 네. 5만원? 아 형. 이게 코다리 조림 2인분. 먹을까? 그거 네가 해서 잘라줘. 자르고 지금 이제 먹어. 그리고 여기가 가성비가 싸. 여기? 아니 이거 봐봐. 지금 다 해서 원래 이거 다른 데 가면은 비싸. 그리고 맛있어. 코다리 특히. 알았었어 여기? 난 다른 체인점 가봤지. 음료수 시켜도 돼? 응. 아니 콩 범위가 얼마인데? 아 그냥 먹어. 그냥 먹어. 솥밥입니다. 재료 골라? 이따. 진짜? 존나 큰일 뻔. 이거 자를 거 있나? 뭐다 이거? 먹으면 쓰죠. 난 시래기가 맛있던데. 나도 가면서 얘기하던데? 감정 표현 되네 이제. 아구해물찜에 이게 아구지. 아구 이렇게 나오고 그다음에 이게 아까 뭐 자른 게 뭐 낙지? 낙지고 그리고 요게 뭔지 모르겠다. 이러면 엔진데? 콩나물? 아, 숙주인가? 콩나물 많이 들어가 있고 이거 뭐야? 홍합이야? 그리고 이게 뭐지? 더덕인가?
미더덕? 저 초점 왜 이렇게 안 잡혀? 이 미더덕이고요. 새우 들어있고요. 아구 해물찜이라서 많이 들어있네. 이게 고니인가 맞지? 고니. 그리고 하나 말을 안 했는데? 다 말했나? 말했다. 맵기 조절도 가능하고 아구 해물찜입니다. 아구, 새우, 홍합, 고니, 꽃게, 미더덕, 낙지가 들어있습니다. 이거 속살 장난 아니다. 이거 아구. 맛있다. 맛있지? 게 보여줘. 오, 오케이, 됐어. 발라 먹으면 돼 그냥. 오. 일단 소스가 맛있어. 엄청 귀여워요. 제 생각에는 아무를 해물에 아무가 나오고 아구 나오는 테이블도 왜 근처냐 꼬다리 먹어봤어? 직장 식당에서만. 지금 여기서 한 번은 거기 안 먹어? 다 먹어봤어. 여기서. 이거 소스 괜찮지? 이거 그러니까 뭐 둘 중에 비교하기는 좀 그런데 뭐가 더 나아? 나 이게 더 맛있어. 아 이게? 아구 원래 좋아해갖고. 이건 근데 뭐 약간 그 개인차 그런 거네. 그렇지? 개인 취향. 맛있네 확실히. 이거 꼬다리도 맛있네. 선생님 이거 솥밥인 줄 알고 또 왔는데 존나 기대했지. 여기서 한 단계 더 매워도 맛있긴 하겠다. 이것도 이거대로 맛있긴 한데 신라면 맵기. 내려. 많이 들었네. 내려. 공식적인 용어라고 해야 되는 거 맞나? 브랜드야? 됐어요. 나 이걸로 먹어. 뭐 안 해. 싸먹을 것도 없어 지금 이 시간에. 다 먹은 거야. 뭐 아구는 다 없는데? 새우. 이게 뭐지?